তারে লইয়া আইছলাম। নাটক করতো। তো করতো তো বালা কথা, আসল বিষয় জানে নি? আসল বিষয় তো লইয়া আইলাম তুমার গেছে, অখন তুমি বুঝাইয়া কও, আমার জান খাইলার। তাইলে হুনো, আমি একটা কথা কই তুমারে। তুমি করো কিতা? ওই তো রাজমিস্ত্রি করি আর কি। আমি তোমাকে ভালোবাসি, সোনা। তুমারে কই আমি। এরে, ওই দেখো, তারা বুঝি হনো বইয়া গফ করের। ইয়া তো আরো মুসিবতর মাঝে আল্লায় ফালাইছে আমারে রে। মুসিবত নাই ভাই, চলি যাক তো কোনো মন্তে। একটু অপেক্ষা করো, আমি আইলাম। কথা অইলো, তুমারে দেখার পর থাকি নায়নি, আমার মনটা যেমন 16 বছরর যুবকর ন্যায় উপাধি। ওটা কোনো কথা আছিল? কথা আছিল কিতা, নায়িকার লগে আমরার থাকতো নায়? অবশ্যই। বেটা প্রডিউসারর লগে গিয়া হলো মাঝে আলগা উবাই থাকে। বাবা, ইটা তুমরা বুঝতায় নায়। বেটা প্রডিউসার মানুষ, টেকা খরচ করে, কথা বুঝছো নি? খরচ তো আমরা দিছি না নি? দিছো টেকা, ঠিক আছে। বেটা একটু গফ করে বইয়া। সে তো নায়িকা অনো আইবো, আমরার লগে তো গফ করতো, আমরার কিতা দাবি নাই নি গফ করতাম? দাবি আছে, দাবি থাকতো না কেনে? প্রডিউসার মানুষ, একটু মানাইয়া চলা লাগে রে বাবা। মাতালা তোমার ভাই নায়িকারে আনো গিয়া। আচ্ছা, আন্ডা, ও তাইন তো গেছইন, ডিরেক্টর সাব গেছইন না, আইকা লইয়া। একটু শান্তি থাকো তোমরা। শুটিংর সময় আর কি রে, বানিলাও। শুনাল্লা ভাই, ইটা কিতা আরম্ভ অইছে ভাই? আমি বুঝলাম না, ইনো হুরু হুরু বাইচ্চাইন্তে মানষে আসরা আপনারে লইয়া। কেনে? তুমি আলা, তুমি কিতা অভিনেতা নি? কয় টেকা দিছো অভিনয়র লাগিয়া? ইনো তার মাঝখানে আঙ্গুল দিরায়, দিয়া মাইল্লা করায়, তারা মাতে না মাতে না। হুনো ইজ্জত আলী, মুখ সামলাইয়া মাতো। আমারে ডিরেক্টরে কইছইন ওলা জারি জুরি দিতাম। কইছইন জারি জুরি দিতে, এর লাগি আঙ্গুল দিতায় না। আচ্ছা। তুমি বুঝি লিবে এসে। আর বুঝা লাগতো না, আইও। আর তুমি কেন আইছো? তুমি তোমার মেকআপ নিব নাকি? আরে মেকআপ তো নিবায় তুমি, আমি কইছি কিতা, আমার প্রডিউসার। ভাইরে খুশি রাখো, ও সমস্যা নাই, খুশি রাখতায়। আমি না করছি না, খুশি রাখতায়। কিন্তু পরিবেশ বুঝা লাগে। তাড়াতাড়ি আও, তাড়াতাড়ি আও, তাড়াতাড়ি। আচ্ছা, আচ্ছা। তাড়াতাড়ি। আইতাম নি? ওকে, ওকে, চলো, চলো। ভাই, আপনি কোনো চিন্তা করেন না, আমি প্রডিউসারকে ম্যানেজ করে নেব। আরে বাবা, বুঝছি তো ম্যানেজ করো, আগে মেকআপ তো লই লিছো। মেকআপ লইছো নি আগে? হ্যাঁ। হালকা মেকআপ, তো প্রথম শট হালকা মেকআপই চলবো। আও আমার লগে। দুলাল ভাই, হ্যাঁ। ইলা তো কথা আছিল না, খালি যদি প্রডিউসারে লইয়া নায়িকারে লইয়া ইয়ে করে। উবাও রে বা, তুমি এত মাত মাতবে না রে বা। খালি তো কও উবাও, উবাও। আমি কি শ্মশানে ছাগল চুরি করে কিলাখান দিয়া বেচছি? বুঝছি তো রে বাবা, তুই ছাগল বেচছস। তে খালি উবাও, উবাও। আমি মাতছি না ডিরেক্টরর লগে। ইলাখান হলে সিলাই লইব না, আমি তো মাতছি। মাতিও না কিছু, কোনো মতে শেষ করি দিন। আইছেন, আইছেন, তুমি টেনশন করো না। ভাই, আইছেন না? না, নায়িকা আইছেন। ইয়ো, নায়িকারে কইরাম। নায়িকা কই দে আপনার? ও তো রে বাবা, ও ভাই, আপনার ওই আল্লাহ তো কইলো আগর কথা। তখন পর্যন্ত নায়িকার খবর নাই। খালি তো কও চিল্লাই লাই। ভাই, সুনাউল্লাহ ভাই। ভাই, আইউক্কা। আইছি, দুইটা সেলফি ভাই। কিতা কইতাম রে ভাই, ইতা ইলা তো কোনো কথা। ও, ইজ্জত আলী। ভাই। এক কাম করো। আশেপাশে মুড়া উড়ে দোকান পাইবায়। কিতাত নাই? নাই। নাই। তাহলে আমার গালো থেকে আমার লাইন রাখি যাও। আস্তে আস্তে। কিতা ভাই, ইতা কিতা আরম্ভ করছিল? ও মিয়া, তুমি ডিরেক্টর না আমি ডিরেক্টর? আমরা ডিরেক্টর বুঝছি তো, কিন্তু ইটা তো কথা আছিল না। কোন সময় থেকে আমরা লোক উবা? আপনারা কই আমার আর তোমার নাই। আপনারা কই নায়িকা, নায়িকার লগে আমরা শট নায়িকা কই, নায়িকা দেখো আপনারা কই তো আনছো, নায়িকার লগে শট আছিল আমরা। কইলু বা নায়িকা আইছে না, তো গরম অইও না, অখন উবাও। আইয়া হামাই গেছইন যখন তো শটটা শুরু অইবো। এ তো কর্তা। তে উবাও না, তো গরম অইও না। আচ্ছা, বউক্কা, আপনারা বউক্কা। বউক্কা, বউক্কা, বউক্কা। কোন সময় তো খালি নায়িকা, নায়িকা দেখা যায়। কিন্তু আরম্ভ। বও। বও। একটা কথা মাথার মাঝে রাখো শুধু। বেচারা প্রডিউসার মানুষ। হয়। প্রডিউসার মানুষ একটু রিল্যাক্স দরকার আছে, বেচারা যাইতেই পারে স্বাভাবিক। কারণ বেচারা ইটার মাঝে টেকা 20 থাকি 30 হাজার টেকা বেচারা খরচ দিয়ে, খরচ করে। বেচারা মালিক, বেচারা ইচ্ছে স্বাধীন মতো একটা জিনিস করতে অইবো। প্রডিউসার সাব, আপনার পক্ষে আমি মাতরাম, আপনে মাইন্ড করবা না, ঠিক আছে? কিন্তু নিজর ক্ষতিটা যদি অই যায়, ইটা মনে করো লেট যদি অই যায় শুটিং, আপনার ক্ষতি অইবো না নি? অয়, অয়, আমার তো ক্ষতি অইবো। ক্ষতি অইবো। তো ক্ষতি অইলে তো আপনে চাইতা না আপনার ক্ষতি অউক। না, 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 না। ক্ষতি না অইলে তো আপনে তো সেলফি উঠা যাইতা না আর। না, আর যাইতাম না। ও, তো দেখো, তাইলে অখন সুন্দর, আমি বুঝছি জিনিসটা। অখন আমরা শুট আরম্ভ করি দিই। না, করুক না। নায়িকা আনিলাই। ও ভাই, তুমি একটু আও, ব্যাগটা রাখি আও, ব্যাগটা রাখি আও। ও, ই কিতা আরম্ভ করলা রে বাবা? আইয়া বইতেই পারলো না মেয়েটা। ও ডাক দিলাইলায়। আরে বাইরে তো শুটিং রে বাবা, শুটিং, বওয়ার তো সময় নাই কেনে, শুটিং। হ্যাঁ? ইটা আপনে বুঝরা না কেনে? তে তো আপনে একবারে 2 দিনর লাগি বা 3 দিনর লাগি আপনার বাড়িত থাকিয়া। ইটা শুটিং জানি। কি এটা? ও গেছে বা, গেছে। এই শোনো, এই হলো এন্ট্রি হিরো দুইটা, বুঝছো? এলো নায়কের ভাই, দুই ভাই। আর এই হলো হিরো, তোমার হিরো, তোমার হিরো। আমার কথা বলতে। তুমি মাতো কেনে রে ভাই? তাইন ডিরেক্টর আইলে মাতবা। আসো। ও ইজ্জত আলী। পানি রাখিস ঠান্ডা। পানির বোতল আছে। রাখিস রে বাবা। মাথা টালা লাগবো, যে অবস্থা মাথা টালা লাগবো আজকে পানি টালা। আমি কি জাতি রে ভাই? আমি কি জাতি রে? তুমি কোন জাত? আমি কই আর বলছি তোমরা এখন তোমরা যদি মুখখান বন্ধ করো, তে কাজ শুরু অইবো। আনা লাগে আমরা অনো বেকআপ দিলাই। আচ্ছা, আপনারা কই? ভাই, আমার সময় নাই, আমি বুঝছি, আমি শুটিংটা করি দেন। কি? আমার সময় অর না, আমি শুটিংটা করি দেন। শুরু করইন না কেনে আপনে? ও, আপনার সময় নাই। তে আপনার শুট খাইলে মনে হয় আপনার আজকে দেখতে গিয়া। আমি তারা লইলে আসি। করিলেন ভাই, করিলেন। তে ওলাখান শান্তিতে করতে করতে অইলে। আমার একটা কথা বুঝো, আমার সময় নষ্ট অইবো, সবে বরিয়া দিবায়। এটা হয়। সবে বরিয়া দিবায়, আমার সময় নষ্ট অইবো। আমি যা কই তা কান দি হুনো, তা করো। এই দিকে সব করলাম, পিছাও, পিছাও, পিছাও। প্রণাম, প্রণাম। পিছাও, পিছাও, বড় করো, জায়গা বড় করো। আরে, জায়গা বড় করো না। আপনারা দেখাইতাম। তুমিও দুই দিন পেট একটা লইয়া আনো। না, আমি তারে ওরাম। ওরা কেন তুইও? দেখো, নুকার একটা আমি এগুলো ডাকি আন্ডা, আমি আন্ডা বা ডাকি, আনো। তুমি মনে করো, এরে অফার করো যে আমি তোমারে ভালোবাসি, I love you জান। ডিরেক্টর সাব, আমি কইলাই ওখানটা। তুমি কইতা কেন আবার? ইটা করলে বা শুটিং অইতো না রে বা, তোমরা ডিস্টার্ব করিও না। যেখান কই ডিরেক্টর সাব ওখান হলো। এই তুমি কবা। তোমারে কিতা আমি শুটিং লাগি আনছি নি? তুমি সমসা, সমসা, তোমারে আর সাউন্ড যদি করবা, তোমারে আমি জবাব দিলাম। আমি মারিলিমু মুরকাইয়া। আমি মুরকাইয়া মারিলিমু। আরে, একটু রোমান্টিক আবেগ নিয়া কও। ভাই, একটা আমি কথা তোমাকে ভাই। একটা কথা। নায়ক তো আমি আছি, এটা তো আমি দেওয়ার কথা ছিল। আচ্ছা ভাই, একটা কথা আমার মাথার মাঝে হামার না। এই জিনিসটা যে ডিরেক্টর আমি না তুমি? ডিরেক্টর আপনি। তাহলে চুপ থাকো। কিন্তু নায়ক তো আমি। নায়ক তুমি। আচ্ছা, ভিলেনে কি নায়িকারে কইতে পারে না যে আমি তোমাকে ভালোবাসি? ও, পারে না, আচ্ছা, ঠিক আছে। হ্যাঁ? পারে হোক। না, নায়িকা তোমার বাড়িতে যাও কি? না, আমি তোমার বাড়িতে যাও কি? এখন মাথাখান ঠান্ডা করো, করিয়া কাম করো। অ্যাকশন। আমি তোমাকে ভালোবাসি, জান। আমি তোমাকে ভালোবাসি, সোনা। আরে তো, ওনার ডায়লগ নাই ভাই এখন। আচ্ছা, সুমনা ভাই, সুমনা, সুমনা, দুই সুমনা লাগে, সিস্টেম, সিস্টেম। আরে তোমার এত ঠাট্টা মারা কিতা, হাসির কিতা আছে? Role, 5, 4, 3, 2, 1, 0, অ্যাকশন। আমি তোমাকে ভালোবাসি, জান। ঠাট্টা মিনাল। ও, কিতা কইন রে, কিতা, কিতা? আমি তোমাকে ভালোবাসি, জান। এখন বুঝছো নি নায়ক কিতা? কিলা কইলাম ভাই? ডিরেক্টর সাহেব, একটু আমি দেখাই দিই কিলাখান। একটু অনুমতি দিন আর কি। কেন আমি অনুমতি দিতাম তোমারে? তুমি মিয়া ইদানিং বহুত বড় বেয়াদব অই গেছো গিয়া। তারারে আনলাম, এত দিকে বুঝাইলাম, বুঝানির পরে তারা ডায়লগটা দে দে। চুপ থাকো, চুপ থাকো। আমি যখন দরকার লাগবো তোমারে, তখন আমি এমনি বইয়া কইমু যে, "ইজ্জত আলী, তুমি ওই শটগুন লও।" ফাঁকনামি করি না সপ্তাহ। অ্যাকশন। আমি তোমাকে ভালোবাসি, জান। ভাই, একটু আবেগ দিয়া, রোমান্টিক। আমি তোমাকে ভালোবাসি, জান। আবেগ দিয়া কও, আবেগ, ভিতরে আবেগ আনো। ও ডিরেক্টর সাব, এই যে চেসিস ভাঙ্গা নায়ক অকল, ইতা কই থাকি ধরিয়া আনছো রে ভাই? হ্যাঁ? আমি সুন্দর আছি না, আমি প্রডিউসার সাব। ও, প্রডিউসার সাব, 2000 টেকা পকেটো অইবো নি? আছে। আছে। ও, 2000 টেকা আমারে দেইন, আমি এরারে বাদ দিলাই। খাওয়াইয়া গুলা যাইবো দিনে। তে তাও করো। তো বউক্কা গিয়া, না বউক্কা গিয়া আপনি। আচ্ছা, আমি দেখি, দেখি, দেখি সে কিতা করে। আচ্ছা, সুন্দর। রোল, 5, 4, 3, 2, 1, 0, অ্যাকশন। আমি তোমাকে ভালোবাসি, জান। দেখি তুমি হরো অন্তনে জান। তুমি আছো। অনো বও, অনো, অনো, সিরিয়াল বও। চশমা লাগাই। হ্যাঁ? না, লাগাও তো, আমার কানো নিয়া লাগাও। 5, 4, 3, 2, 1, 0, অ্যাকশন। আমি তোমাকে ভালোবাসি, জান। ইনো কিতা, যা হুকুম জাহাপনা করতায় নি, এমনি আছে, আমি তোমাকে ভালোবাসি। যাত্রা নাই বা। এই, তুমি দিয়ে বলো তো, তারে তো কসম দি। আমি তোমাকে ভালোবাসি, জান। একটু আবেগ দিয়ে বলো। আমি তোমাকে ভালোবাসি, জান। কি এই তো, কমিয়া? কি সুন্দর, আমি তোমাকে ভালোবাসি, জান। আমার জান উদ্ধার করে তোমার বুক দিলাইছে। ডায়লগ রে বাবা, আশ্চর্য গেছি তোমরার ডায়লগ দেখিয়া। তোমরারে এই যে আমি সারা দিন হিকাইলাম, কালকু পরশু দিন হিকাইলাম, ইয়ে করলাম, কিতা হিকাইলাম, কিতা হিকাইলাম, আমি কিচ্ছু বুঝি না। তুমি নু কইলা তারারে লইয়া বইছো, রিহার্সেল দিছো। কত বুঝাইলাম রে বা তারারে, অখন পারে না তো আমি কিতা করতাম, কও চাইন? স্যার, আমারে দিলাউক্কা, আমি খুব সুন্দর কইতা পারমু। পারবায়? যাও। ভাই, আমি আর একবার কইলে। আর দৌড় আর একবার কইলে, আর কইবো কোন? যাও, যাও। রোল। 5, 4, 3, 2, 1, 0, 0, 0, 0। আরে বাবা, ইখানো। ইখানো, আইতে, আইতে একবারে ওখানো, ওখানো। ওই যে, রোল। 5, 4, 3, 2, 1, 0। অ্যাকশন। আমি তোমাকে ভালোবাসি, জান। হ্যাঁ? ডিরেক্টর সাব, এর বয়স কত? বুঝছি, এখন আমি রুলো থাকতাম না কাটতাম। না কইয়ার matching, matching, matching. Matching বুঝছি আমি, ইটা অভিনয় রে বাবাই। ও। ইটা অভিনয়। ও, তে ঠিক আছে, তে ঠিক আছে, তে ঠিক আছে, তে ঠিক আছে। ইটা নাটকো থাকতো নি আমরা? থাকতো, থাকতো। ও যে আপনে কইছইন ইটা থাকতো নি? থাকুক, থাকুক। থাকুক। আসলে মনে হয় আমার গালে জুতা দি মারা দরকার। কিতার লাগি ইয়ে জানো, আরো টেকা লইছিলাম। জি, সুন্দর অইছে। সুন্দর অইছে। থাকবো, এটা থাকবো। আচ্ছা, থাকবো। আচ্ছা। কাটিও না, কাটিও না, কাটিও না। রোল, আবার রোল, 5, 4, 3, 2, 1, 0, অ্যাকশন। আমি তোমাকে ভালোবাসি, জান। I love you. ও, আবার লাভ you. আচ্ছা, তুমি এখন 2 নম্বর সিরিয়ালে থাকো। ওই তুমি আসো। তুমি পারতায় না? আচ্ছা, তুমি পারতায় না, তুমি বাচ্চা মানুষ। আচ্ছা, এখন হলো মেইন হিরো আসো। জি, জি, আচ্ছা, আমরা আচ্ছা, আচ্ছা। দুঃখিত, দুঃখিত আপনার এটার লাগি। দুঃখিত আপনার এটার লাগি। ওকা কিতা কওয়া লাগবো? ওকা। এখন হলো আপনি ও ভাই, তো আমি একটু ইয়ে করি না নি, এক্সপ্রেশন। হ্যাঁ, ওকা। জি, জি, আপনি একটু সামনে যান। আমরা মানুষ কই? রেডি? হ্যাঁ, সব লাইনও আছে, সমস্যা নাই। রোল, সুন্দর করি, আবেগ দিয়া। ওকা ভাই, ওকা, আমার জানা আছে, ওকা। ওকা, অ্যাকশন। ডায়লগ কইতা না। তে আমি কইতাম, বুঝবার আগে যদি কউক্কা ভাই, কউক্কা, আমার জানা আছে, কথা আপনে কইলেন, কথা। কিতার লাগি দেবার কুরবানির সময় তুমারে আমি জবো করলাম না? ওটা আমি ইয়ে করতাম। রোল। 5, 4, 3, 2, 1, 0। অ্যাকশন। আমি তোমাকে অনেক অনেক ভালোবাসি, জান। অনেক তো কইতাম না। লাগানি যায় ভাই। যা, কিতার লাগি লাগানি দিত? আমি তোমাকে ভালোবাসি, জান। আচ্ছা, ওখান আবেগ দিয়া। তাই নায়িকার আতো ধরি দিতাম। তো নায়িকা তো এক্সপ্রেশন থাকতে হইব না, এটা একটা। আরে ভাই, তোমার পরিচয় তো নায়ক তুমি না আমি। আরে, তোমার পরিচয় হইছে না তার লগে? আচ্ছা, ঠিক আছে, বলতে। তোমার তো পরিচয় হইছে না তার লগে। রোল। 5, 4, 3, 2, 1, 0। অ্যাকশন। আমি তোমাকে পরিচয় হইছে না এখনো। ও। অ্যাকশন দেখতে। সুন্দর হয়। রোল। 5, 4, 3, 2, 1, 0। অ্যাকশন। আমি তোমাকে ভালোবাসি, জান। তুমি নায়ক, লম্বা লম্বা মাতলা, তোমার খালি আর ডায়লগ কিলাখান কইতাম ভাই? আবেগ দিয়া কইতায় ভাই, আবেগ। ধরতেও দিরা না, সইতেও দিরা আরে না। সইলে কিতা আবেগ বাড়ি যায় না কিতা? আমরা পরিচয় তো হইতো আগে। রোল, 5, 4, 3, 2, আবেগ দিয়া কইন। ভাই রে বা, অন্তরটা উজাড় করিয়া, ভালোবাসা কারে কয় দেখাইয়া, মানে কইল্যাটা বার করিয়া একটা ভাব আছে না, ও ভাবে তুমি কও যে আমি তোমাকে ভালোবাসি, জান। আমি তোমাকে ভালোবাসি, জান। আহা, বটগাছের খান খান। পুরা বটগাছ। ও, তোমরা হাততালি দাও। ঠিক আছে। হাততালি তুলে দেখি, তাও তারা। একটু করলাম তো, একটু করলাম। ডিরেক্টর সাহেব, একটা কথা কই মানে। কও। হকলরে তো চাইর পাঁচবার কইলাম, আমারে একবার তো কই মানে। নায়ক তুমি না আমি। আমি শুনে বাংতি থাকলে 2000 টাকা লও। টাকা গুন দে, দিয়া তুই নায়ক অই যা। তো ইয়ার নামই লাগে। জানি এই অনেক বুয়া থাক। লাগতো না, অনো, অনো, অনো থাকিবা যাওয়া লাগতো না, অনো বাচ্চা। অনো ভাই সুন্দর না, অনো, অনো বা। রোল। 5, 4, 3, 2, 1, 0, অ্যাকশন। আমি তোমাকে ভালোবাসি, জান। আমি তোমাকে ভালোবাসি, জান। তো পরে কেনে? আমি কান হুনি না তো, আমি হুনলাম না। ও কই দিল না, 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 কিতা, এখন তো আগুয়াই আর পাই না তোকে, একটা কানের মাঝে দিরিম করি গেছে। একটু জোরে, একটু জোরে। হাসিও না, হাসিও না রে ভাই, হাসিও না। আরে সময় যায়, চান যায়, রাইত যায়, দিন যায়, কিতা। ভাই, আমার মেকআপ ম্যান, আমি দাঁড়ান। আচ্ছা, আপনে দিলাউক্কা আবার সময়, রোদের মাঝে বিরক্ত লাগে। একটা মিনিট, দিলাও, দাঁড়াও, দাঁড়াও। দিলাও। রোল, 5, 4, 3, 2, 1, camera ready? Roll, 5, 4, 3, 2, 1, 0, অ্যাকশন! আমি তোমাকে ভালোবাসি, জান। আমিও তোমাকে ভালোবাসি, জান। এই, মুখো নিও না বে, এই, মুখো আমার নিতে গেলে, high, high, high. কখন মুখো নিতে গেলে, ভালো লাগে, খালি দোয়ার যে তোমারে, দোয়ার পরে তুমি না। ও জানি ভাই। ও জানি ভাই। ওই যে জানি ভাই। টেকাটা মনে হয় জলো গেল। জল কিতা কয়, সারা পানি গেল। বাতাস তো আপনে বার করতা। আমি কিতা বার করতাম? কিতা ভাই একটা, একটা খালি ভাই একটা, ভাই একটা। ভাই একটু সাইলেন্ট থাকো, কেমনে? মাথা উঠা গরমে এখন, সাইলেন্ট থাকো। আমরা প্রোডাকশনটা কই ভাই, পানি খাইতাম আসলে। পানি? তুমি খাইল তোমার টেকাটা লইয়া না নি। আমার কাছে নিয়ে তোমার শুটিং করা লাগতো নায়। বেশি ফাঁকনামি করো না, খালি টেকা লইয়া না প্রডিউসার বয়াত। খালি ফাঁকনামি করি না। ওই যে আবার ফাঁকনামি করবায় না নি। নায়িকার আত তো দূরের কথা, ঠেঙ্গো ছইতাম না। তুমি কিতা ভাই? তুমি কিতা নায়ক নি? শুনলাম না তুমি নায়ক আছো। তুমি ইতা বুঝতায় না মিয়া। অভিনয় তুমি ইতা বুঝতায় না। প্রডিউসারে কিতা করছে করছে। ই নাটকর সারা টেকা আমার। প্রডিউসারে তো কিচ্ছু বুঝের না। টেনশন করকা না, টেনশন করকা না, নাটক নামবো, নাটক নামবো। উল্টা পাল্টা করিলে রাখি ফুয়াইন্তে। নাটক তো নামবো ঠিকই, ফুয়াইন্তে যেতা কররা, তার চেয়ে বেশি কইলা রানু আমরার প্রডিউসার সাহেব। প্রডিউসার সাহেব। আর ভাই আল্লাহ দিলাম, বাকি শুটিংটা আমারে সুন্দর করি করবার সুযোগ দিন। ঠিক আছে, করো, আমি আর মাততাম নায়। মুখ বন্ধ আমার। ও, আল্লাহ যেন আপনারে হেফাজত করে। আমি দোয়াখান করি আল্লাহ যেন। খালি আপনার মুখটা বন্ধ থাকে যদি। আল্লাহ। ইনশাআল্লাহ নাটক খুব সুন্দর নামবো, দেখবা নে। আচ্ছা, হুনো। হালকা খানির ব্রেক দিলে যায় না এখন। ওই, ওটাও করা যাবে। একটু খানির ব্রেকটা দিলেই। যে ভুক লাগছে। ওই। সে ঠিক আছে। নায়িকায় কইছে, তাই পেটো ভুক লাগি গেছে। হয়, হয়। হউ তো আবার হউ টান টানলা। হউ আবার হউ ঘুরাইয়া, হউ নায়িকায় খাইলো কি না খাইলো নি। ইটা তো আপনার দেখার বিষয় না রে বাবা, আমি আছি না নি। আচ্ছা, প্রোডাকশন বয় কই? কইছে, আমার কইছে, পেটো। কইলাও, কইয়া মরি যাও গিয়া, আপনে অউ চিন্তাটা মাথাত একবার বাদ দেইন, অখন কয়টা বাজে? 2টা, 2:30, 3টা বাজি যার গিয়া, আর 2 ঘন্টা, 2 ঘন্টা। 2 ঘন্টা পরে যদি বেশ কম করইন, আপনে যদি আপনার কারণে শুটিং বন্ধ অয়, আর যদি লেট অয় একদিন, ফুরিরে রাখার খরচ থাকি ধরিয়া যা আছিল ডাবল আপনে বহন করা লাগবো। অবশ্যই, কথাটা আপনার করা লাগবো। মাথার মাঝে থাকে জানো আপনার। আচ্ছা, আচ্ছা, আমি মুখ বন্ধ করি। খুব সুন্দর করি ধরছো। আহা, জানখানো যে শান্তি পাইয়ার গো, বুঝছো নি? হাতটা ছাড়েন না, ডিরেক্টর এসে তো দেখে ফেলবে, শরমের বিষয় না। আতখান হরাইও না। অউ ধরছো যে অনো ধরাত থাকো। আমি তুমার মাথা আতাই দিলাম। তুমি ঘুমাই থাকো, আমার যে ভালা লাগে, তুমি ঘুমাও। ও মনা রে ঘুমু দেও রে, ও মনা রে ঘুমু দেও রে। তুমি ঘুমাও গো জান, ঘুমাও আমার কোলে। ঘুমাও। ভালোবাসার নাও ঘুমাও, ঘুমাও। ডিরেক্টরে ডাকলে যাইমুনে, ঘুমাও, ঘুমাও। ডিরেক্টরে ডাকলে যাইমুনে, ঘুমাও, ঘুমাও। আহা। জি, জি, জি। ইতা কিতা শুটিং ডিরেক্টর সাব? এত করি নু বুঝানি অইলো আপনারে, বুলে আপনে নু কইলা ইখান ইতা করতা নায়। এ কি অবস্থা? না বা, আমার বইনগুতার ঘুমে ধরছে তো, কই বুলে গাছর সেবার তলে। কোন নায়িকা আপনার বইন অইলো গিয়া? ডিরেক্টর সাব, এখন যে অবস্থা দেখরাম, তে তো তান ঘরর বউ বানাইলতা আছলা। ছি ভাই, ছি। বউত মানুষ দেখছি ভাই, অত বেহায়া মানুষ আমি দেখছি না। অউ মাত্র মাতে, অখন আবার ইবার আট দুই টান দেওয়া লাগে নি। ছি রে বাবা, ছি। অখন বুঝছইন নি? অখন বুঝছইন নি? আমি আগেও কইছিলাম। অউ যে, অউ যে, অউ যে মনো করো, এরার গেছে যে একটা লজ্জা। ভাই, তুমার জুতা দি আমার গালো মারো। ছি, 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 ছি। ডিরেক্টর সাব, ইনো স্পটো না আনিয়া আমরারে প্রডিউসারর লগে বাড়িত দিলাইলা না নে তান। ভাই, আপনি তো বললেন প্রডিউসারকে খুশি রাখার জন্য, তাই এর জন্য তো খুশি রাখার জন্য চেষ্টা করতেছি। চুপ! তোমারে কইছি না, এরলাগি কুলো মাথা রাখিয়া ঘুমাইতায়। এই যে ছোট ছোট বাচ্চা ফুলাফাইন্তর সামনে কুলো আমার, ইটা কি নিয়ম? কইছি নি খুশি রাখতায়, কুলো মাথা রাখিয়া তোমারে? হ্যাঁ? এই বে, তোমারে কইছি নি কুলে মাথা রাখিয়া তুমি খুশি রাখতায়? কথাবার্তা কইবায়, আনন্দ মাত, কথা মাতবায়, সুন্দরভাবে ব্যবহার করবায়, তোমারে কইছি এইভাবে খুশি রাখতায়। তোমারে কইছি নি যে কুলো মাথা রাখিয়া খুশি করতায়? হ্যাঁ? একটা টাকাও তোমারে আমি পেমেন্ট দেবো না। বেয়াদব কোথাকার। সরে আসো। ছাড়েন, আপনার জন্য আমার অপমান হওয়া লাগলো আজকে। আপনি ধরবেন না আমাকে। কিওর অপমান? অপমান কিওর? হ্যাঁ? আমার প্রিয় নায়িকা অইলায় তুমি। কথা বুঝছো? শুটিং করলায় যাও, এতে কিচ্ছু যায় আসে না। তুমি আমার কথা মতো চলবায়। ভাই রে বা, ভাই রে বা, বেশরম দেখছি। তোমার লাখান বেশরম দেখছি না। আরে বইন, আইও, আইও, আইও। ইটা কি জাত shooting director sub? Shooting স্পটো আইয়া নায়িকা প্রডিউসারর কুলো ঘুমানি লাগে। তো ঘুমাবো না কি করবো? সারা রাত যদি একটা মেয়ে জাগনা থাকে, শুটিং স্পটে এসে তো সে ঘুমাবেই। বুঝছি রে গো বইন, ইটা তো গাড়ি ঘোড়ার ব্যাপার না নি। কিসের গাড়ি? আরে বুঝছি রে গো বইন, বড় কথা অইলো আওয়াজ আওয়াজ আর্নিং এটা ব্যাপার স্যাপার আছে, যেটা গো কথা অইলো তোমার তো অবসর পরে তো তোমার শুট শেষ অই, তারপরে তো তুমি এমনি যাইবায় গিয়া, এখন তোমারে বিদায় দিলেই মজা। কথা অইলো আমরা এখন শুট আলোচনা করি না কিতা কই? ও, তান শেষ নি? ওই। হ্যাঁ? অবসর পরে। তে ঠিক আছে, তোমারও লই আমি যাইমু কিনা। আচ্ছা, এগুর ব্যবস্থা আমরা করমু। এখন আপনে যাউক্কা। শুটটা শেষ অইছে, তার একটা শুট রইছে। ওই, ওই। রইছে নি? ওই, ওই। ও, চেয়ারো বই না। এরে, ইতা বাউতাবাজ। টেকাগুন খুয়াইবায়। দেখো না নি, আমার গাঁওর বেটা অইয়া ফট করি চউখ বদলাইলিছে। পারলে কুনুমন্তে টেকাগুন লও। হাছা নি? কিতা অইলো? তোমরার মন বেজার কেনে? মন বেজার থাকতো না তে কিতা অইতো? কথা আছিল কিতা? হ্যাঁ, কিতা আছিল? কথা আছিল নায়িকার লগে আমরারে গান গান করাইতা, ওটা কথা আমরা আছিল। কই, কিছু করলা নি আপনে? ওই তো কইলাম নায়িকার লগে শর্ত তোমরার দিমু বা। দিমু না নি? বুঝতা, আপনারা সবে বুঝতা। ডিরেক্টর সাব, জি। একটা কথা কইলে। নায়করে দেউক্কা আর না দেউক্কা, আমারে একটা গানর সুযোগ দিলাউক্কা, আমি যাই গিয়া। এই, এই জানোয়ার, কথা তোরে আমি আমার লগে রাখছিলাম, খালি ভালার লাগি, তুই বেকার গুড্ডে দেখিয়া, তোরে আমার লগে রাখছিলাম। আস্তা দিন থাকি তো লগে আছি। লগে তো তুই চিড়া বেচতে, তুই চিড়া বেচতে বাড়িত বাজিয়া, চিড়া বাজিয়া বেচতে, তোরে অগুরে দেওয়াইয়া তোরে বাড়িত আনলাম আমি। কই আমার লগে লগে থাকবে। আনা তো কিছু আপনার ইয়ে লাভ করি। অইছে, কত লাভ অইছে, তুই অত মাতস কেনে, তোরে মাতাইছি নি। লাভ তার অইছে না। তুই নু কইলে অগু কম মাতে। কম মাতে দেখিয়া অত সময় ধরি সম্মান পাইছিল, এখন পাইলে নি? অউ যে তোর নাড়িটা উঠলো উঠিয়া। অউ যে তুই যে চিড়া বেচছস, আনিয়া যে তোরে তুলছিল, শার্ট প্যান্ট পিনতে আইছি, লুঙ্গি বালা টিকে পিনতে পারস না, কুচি চিনস না, কুচি দিতে পারস না চিড়া লুঙ্গি। বেচলে কিতা আমি লেমটো অইয়া বেচছি নি কতদিন? দিছা তো, তুই লুঙ্গি কুচি দি পিনতে পারস না, তোরে প্যান্ট পিনতে আইছি আনিয়া। তুমি কইলা তোমার গাড়ি আছে, কার আছে, কোটি টাকা। আছে গাড়ি আর ইয়ো আছে, বালা কথা মুখে দিয়া গাড়ি আছে। ও, আমরা আমার চামচা, কার আছে, গাড়ি আছে, কোটি টাকা আছে। এ আমরার চামচা, এত সময় রাখছিলাম তার ইজ্জত খান ঢাকিয়া, এখন হেবা করলো তার কানে। তো কথা অইলো কিতা ননি? ও ভাই। এই? ভাই, আমার টেকাগুন দিলাউক্কা, আমি আর শুটিং করলাম না। তোমার আবার কিতা অইগেলো গি অখন? কিতা অইলো কি ভাই, ইখান তো আপনে ভালা করি জানরা। ভাই, আমার ছাগল, আমার ছাগলর টেকা দিলাও। কত কষ্ট করি ছাগল বেচিয়া আনিয়া নাটক করতাম করি টেকা দিছলাম। এখন ওটা একটা নাটক অইলো, আমার টেকাগুন দিলাও। আস্তে মাতো রে বাবা, ইনো প্রডিউসার, বুঝো না নি? ভাই, প্রডিউসার দেখাই কিতা করতা? আপনার লগে আমার মাতো, আমার টেকাগুনতা দিলাইন আপনে। তোমার আবার কিতা অইলো তো অখন? তুমিও দেখি আবার উল্টি গেলায় গিয়া তারার লগে। আপনারে দেখিয়া তো আমরা টেকাটা দিছি। বুঝছি তো রে বাবা, বুঝছি তো। আমি তো একটা বেঙ্কাত পড়ি গেছি, জানো তো, এক বেটায় আমারে সব মার্ডার করিলিছে আজকে। আমরার টেকা দিলাও, আমরা যাই গিয়া। কথা তো ইলা আছিল না। ওবা, হ্যাঁ? আমার টেনশন আইলে দেখলায়নি। টেনশন আইলে? ও বা, আমার ছাগল বেচিয়া আনি হলো শুটিং শাটিং করে। কুনানো দেখছো নি তুমি? শুটিং করে, টেনশন আলী। ওই, ওই। তে মনে অয় ও অন্য কুনুগু অইবো, ও অনো। ও দেখো। টেনশন আলী রে, তুই যে ছাগল বেচছিলে, ও দেখ তোর বাপে টের পাইলিছিল, ও দেখ তোরে মারার লাগি আরা। ওলে বাঘ, ও দেখ আইছিল। এ হারামজাদা, এই, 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 এই বাঘত কইবে। এই, আর ছাগল বেচিয়া বুঝি, ছাগল বুঝি শুটিং শাটিং, হ্যাঁ? হারামজাদা ফুয়া। ওই তো তালু। হ্যাঁ। ওই তো তালু। হ্যাঁ? বুঝলাম না, ইটা কোন পাগল ছাগলর পাড়া? তুমরা কারে লইয়া আইলা, কারে? বেটা তো ছাগল বেচে তো টেকা দিছে আপনারে। সব আইও, সব আও, খানির ব্রেকটা দিলে যাও। আইও। যাও রা। বিকালকু, কালকু জানোয়ার সব লইয়া। ও মানি, এবার মরলে মনে হয় ভাই আর বাঁচতো নায়। ধৈর্য রাখো না রে বাবা, ই ফল একদিন পাইবায়। আর কত? এক এক করি 12টা নাটক ছাড়লাম, আইজ পর্যন্ত 1 টেকার একটা নোট দেখলাম না। ভাই, সবতা আটিয়া আইছে, আরো দুইটা নাটক ছাড়ি দিলেউ আপনে ফল পাইবা। কিতার থাকি কিতা বুঝারে? আইজ অত দিন অইলো, আমার চ্যানেলটা এখনো মনিটাইজ অইলো না। আর আমি তোর তলে আর একটা খানা কড়িও খরচ করতাম পারাম না। ইস, ভাইয়ে বুঝরা নায়। আরে ভাই, একবারে বুঝরায় না। তুমি মাথাটা শান্তি করো, মাথাটা শান্তি করো, কথাটা বুঝো। মনোযোগ দিয়া আমি কিতা কই হুনো কথাটা। বালা দুইটা নাটক ছাড়ো। আর এক আর্টিস্ট দিয়া, এক আর্টিস্ট দিয়া, অউ যে এক বটকিলি পাইছো, বটলি এগুরে দিয়া, ইগু ছাড়া তুমি কুন্তা বুঝো না। অউ বটলি, তুমার নায়িকা বটলি। বালা এগু নায়িকা দিয়া একটা নাটকরে দেও, আমি করি। দেখো তুমার চ্যানেলর কিতা অবস্থা অয়। ও মানিক, অউ মটকি অগুরে সাইড পার্টো রাখি দিলে অয় না নি? ও মোর খোদা রে, ও মোর খোদা রে, ও মোর খোদা রে। আমি অত সময় কিতা বুঝাইলাম আর কিতা কইলাম, হউ তো ঘুরাই ফিরাই, এও তো বটর তল। ও ভাই, অউ গাড়তুন একবার ফিরিয়া আও রে ভাই। অউ শেষবারর মতো আমি কইলাম তুমারে। হ্যাঁ। 30,000 টেকা তুমি আমার তলে খরচ করো, নতুন এগু নায়িকা আনি। তুমারে আমি কসম করি কইলাম, কসম, কসম করি কইলাম। যুদি তুমার ই নাটকে যুদি তুমার চ্যানেল মনিটাইজ না করি আইতাম পারি, তাইলে আমি ব্যবসা ছাড়িয়া যাইমু গিয়া। দরকার অইন্য খানো যাইমু গিয়া নাটক করমু, তো অইন্য ব্যবসা করতাম না। তুমারে আমি ওয়াদা করলাম। ঠিক আছে, তুই যখন অত করি করে, তে যা, শেষবারর মতো তোরে আমি টেকা 30,000 দিলাম। আচ্ছা, দেবো না, হ্যাঁ। দেবো। দেখি, এর বাদে কিন্তু আমি আর 1 টেকাও তুমারে দেওয়া দেই চলবে না। আমি জীবনেও তুমার কাছে চাইতাম না। চাইতে না? না, জীবনেও চাইতাম না। অউ নাটক শেষ নাটক। ঠিক আছে। দেখো নাটক আমি কিতা বানাই আছি। কথা অইলো, অউ নায়িকার লগে আর অউ বটলি বেটারে চাইতে দিলাম। অউ ঘুরাইয়া, অউ ঘুরাইয়া। ভাই রে বা ভাই, কিতার লাগি অতটা বুঝাইলাম তুমারে। অউ ঘুরাই ঘুরাইয়া তুমি ডাইল ঘুরতে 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 গুটিয়া গুটিয়া আইয়াও, অউ শেষমেশ আইয়াও আবার তুমি চক্কা বাঞ্চা, অউ চক্কা বাঞ্চা।